วัสดีครับท่านผู้ชมทางบ้าน คลิปนี้ก็มาพบพ้อกับดอนลาพารวย หรือว่า อ.โย หรือว่าช่อง อ.โย แชนแนล พ่อแม่พี่น้อง ก็มีสองช่องเด้อพ่อแม่พี่น้อง ให้กดติดตามเอาไว้ กดไลค์กดแชร์ให้ กดกระดิ่งแจ้งเตือน หรือว่ากดซับสไครบ์เอาไว้ พ่อแม่พี่น้องจะบ่ได้พลาดแนวทางข่าวสารเด็ดๆ ดีๆ กับทางช่อง เพราะว่าในคลิปนี้แอดจะพามาติดตามแนวทางของรัฐบาลไทย สรุปโค้งสุดท้ายแล้วพ่อแม่พี่น้อง โค้งสุดท้ายแล้วเด้อ สรุปโค้งสุดท้าย ในคลิปนี้เป็นของรัฐบาลไทยของอาจารย์โย พ่อแม่พี่น้อง เจ้าของช่องดอนลาพารวย หรือว่า อ.โย แชนแนล แอดก็พามาเก็บบรรยากาศที่กุดหลึม พ่อแม่พี่น้อง หรือว่าแม่น้ำ วิวสวยมากพ่อแม่พี่น้องนี่ แอดก็เลยเอาบรรยากาศมาฝากพ่อแม่เอฟซีทางบ้าน เอาครับผม ก็เพื่อบ่เป็นการเสียเวลา แอดก็มาดูคำเตือนก่อนครับผม คำเตือน คลิปวิดีโอนี้จัดทำขึ้นเพื่อเป็นแนวทางเท่านั้น ไม่สนับสนุนให้เล่นการพนันที่ผิดกฎหมายทุกชนิด พ่อแม่พี่น้อง บ่ได้สนับสนุนให้เล่นการพนันใดๆ ทั้งสิ้นครับผม สนับสนุนแต่สลากกินแบ่งรัฐบาลไทยเท่านั้น เอา พ่อแม่พี่น้อง ก็เข้ามาแล้วก็อย่าลืมครับผม กดไลค์กดแชร์ให้นำแน่ครับผม กดคนละไลค์คนละแชร์ แชร์ออกไปเยอะๆ พ่อแม่พี่น้อง แชร์ออกไปให้พ่อแม่พี่น้องเพิ่นได้เบิ่งได้ชมนำ เพราะว่ามื้อนี้ก็เป็นวันที่ 15 มีนาคม 2569 แล้ว แอดจะพาไปติดตามแนวทางของรัฐบาลไทย ของงวดวันที่ 16 มีนาคม 2569 กัน และก็อย่าลืมสายด่วนก่อนเที่ยงของอาจารย์โย คือจะมาพรุ่งนี้พ่อแม่พี่น้อง มาวันเลขออกของวันที่ 16 มีนาคม 2569 อย่าเผลออย่าพลาด ให้กดติดตามเอาไว้ เลขด่วนสายด่วนก่อนเที่ยง เนาะ พ่อแม่พี่น้องก็กดติดตามเอาไว้เด้อครับผม สำหรับสายด่วนก่อนเที่ยง แอดจะเอามาฝาก แล้วก็ในคลิปนี้แอดจะพามาติดตามแนวทางของสรุปโค้งสุดท้ายของงวดวันที่ 16 มีนาคม 2569 กัน แอดจะมาฝากสรุปโค้งสุดท้ายของอาจารย์โย แล้วก็มาเบิ่งคลิปสายด่วนก่อนเที่ยงนี่ มาในวันเลขออกเลยพ่อแม่พี่น้อง ก็หลังจากที่อาจารย์โยมั่นใจสามตัวแตกแน่นอนครับผม สำหรับของงวดวันที่ 16 มีนาคม 2569 นี่ เอา พ่อแม่พี่น้องก็ขอฝากไว้นำ เข้ามาแล้วก็อย่าลืมกดไลค์กดแชร์ กดกระดิ่งแจ้งเตือน หรือว่ากดซับสไครบ์เอาไว้ อย่างเช่นที่ของอาจารย์โยงวันนั้นก็เข้า 563 เต็มๆ พ่อแม่พี่น้อง เข้าที่ 563 เต็มๆ อย่าเผลออย่าพลาดเด้อพ่อแม่พี่น้อง เพราะว่ามันออกวันจันทร์ เที่ยวนั้นอาจารย์โยก็ฟันให้ 6 เม็ดเดียว ฟัน 6 เม็ดเดียว จับคู่ให้ 62 63 64 เลขหลักร้อยมี 0 กับ 5 อาจารย์โยฟัน 5 หลักร้อยก็เข้าที่ 563 เต็มๆ เลย ตรงๆ อีกต่างหากพ่อแม่พี่น้อง เอา ในงวดของวันที่ 16 นี่ก็วันจันทร์อีก 16 มีนาคม พ.ศ. 2569 นี่ก็ตรงกับวันจันทร์อีก หรือว่าอาจารย์โยจะปังอีก หรือแตกสามตัวอีกบ่ พ่อแม่พี่น้อง มาเบิ่งมาชมกันว่าอาจารย์โยนี่มั่นใจแท้ๆ ว่าต้องแตกสามตัวในงวดวันที่ 16 มีนาคม 2569 นี่พ่อแม่พี่น้อง เอาครับผม ก็เดี๋ยวแอดเอาสรุปโค้งสุดท้ายมาให้เบิ่งก่อนครับผม ของอาจารย์โยทั้งบนและล่างครับผม ทั้งบนและล่าง ก่อนอื่นก็มาดูสรุปโค้งสุดท้าย อาจารย์โยรัฐบาลไทย 16 มีนาคม 2569 อ.โย เอาบนก่อนพ่อแม่พี่น้อง เดี๋ยวแอดเอาบนมาให้เบิ่งก่อน แล้วก็ไปตามเด่นล่างเนาะพ่อแม่พี่น้อง เด่นล่าง โอ้ ลมแฮงพ่อแม่พี่น้องเนี่ย บรรยากาศนี่ลมแฮงมากครับผม ถ้าเสียงบ่มีหรือว่าบ่ได้ยินเสียงก็ต้องขอโทษขออภัยนำพ่อแม่พี่น้อง เพราะว่าลมแรงมากพ่อแม่พี่น้อง ลมแรงมากแล้วก็แดด จัดเลยพ่อแม่พี่น้อง เอามาเบิ่งของสรุปโค้งสุดท้ายรัฐบาลไทย 16 มีนาคม 2569 อย. วิ่งรูด 2 กับ 3 ฟันเม็ดเดียวคือ 2 พ่อแม่พี่น้อง ฟัน 2 จับคู่ 26 27 28 29 028 027 026 528 527 526 เอาพ่อแม่พี่น้อง อันนี้ก็เป็นชุดสรุปโค้งสุดท้ายของงวดวันที่ 16 มีนาคม 2569 กัน ก็อย่าเผลออย่าพลาดพ่อแม่พี่น้อง กดติดตามเอาไว้ หรือว่ากดไลค์กดแชร์ กดกระดิ่งแจ้งเตือน จะบ่ได้พลาดแนวทางข่าวสารเด็ดๆ ดีๆ กับทางช่องดอลลาร์พารวย หรือว่า ออย แชนแนล พ่อแม่พี่น้องทั้งสองช่องเด้อ ให้กดติดตามเอาไว้เด้อพ่อแม่พี่น้อง เอาแล้วก็มาเบิ่งของชุดล่างพ่อแม่พี่น้อง ชุดล่าง หลังจากที่ดูชุดบนไปแล้ว เฮามาเบิ่งชุดล่างพ่อแม่พี่น้อง ชุดล่าง ชุดล่างสรุปโค้งสุดท้ายรัฐบาลไทย 16 มีนาคม พ.ศ. 2569 อย. เด่นล่าง มี 6 มี 8 มี 2 มี 6 มี 8 มี 2 จับคู่ 23 63 83 และ 22 เฮ้ยพี่น้อง อันนี้ก็เป็นของสำหรับล่างเด้อ เด่นล่างอาจารย์โย เพิ่นจะมี 6 มี 8 มี 2 23 63 83 22 นะพ่อแม่พี่น้องก็อย่าลืมแคปหน้าจอไว้ เอาไปพิจารณาเบิ่ง ชอบจั่งจัด ขัดก็เลื่อนผ่าน อันนี้ก็เป็นสรุปโค้งสุดท้ายของรัฐบาลไทยของอาจารย์โย แล้วก็อย่าลืมคลิปถัดไปนี่ หรือว่าสายด่วนก่อนเที่ยง มาในวันเลขออกพ่อแม่พี่น้องก็อย่าลืม มาในวันเลขออกเลยพ่อแม่พี่น้อง ของสายด่วนก่อนเที่ยงอาจารย์โย เอาสำหรับคลิปนี้ก็ต้องขอกราบขอบบุญขอบคุณพ่อแม่พี่น้องที่เข้ามาติดตามและรับชม คอยกดไลค์กดแชร์ กดกระดิ่งแจ้งเตือน หรือว่ากดซับสไครบ์ หรือว่าดูคลิปให้จบ ดูโฆษณาให้จบ ก็ต้องขอกราบขอบบุญขอบคุณพ่อแม่เอฟซีทางบ้านมากๆ เนาะ สำหรับคลิปนี้ เอาไว้พบกันในคลิปหน้า ก็เป็นของสายด่วนก่อนเที่ยงเด้อพ่อแม่พี่น้อง สำหรับคลิปนี้ ดอลลาร์พารวย หรือว่า ออย แชนแนล ก็อวยพรให้พ่อแม่พี่น้องมีแต่ความสุขความเจริญ อายุมั่นขวัญยืน อย่าเจ็บอย่าจน ร่ำๆ รวยๆ กันทุกท่าน สำหรับคลิปนี้ต้องขอตัวอำลาไปก่อน เอาไว้พบกันในคลิปหน้า สวัสดีครับ